สวัสดีจ้าพี่น้องจ๋า มา มา มื้อนี้สิพามาเบิ่งผลประกอบการในไตรมาสนี้จ้า เป็นการเก็บยางแต่โดนเติบแล้วล่ะค่ะ ตั้งแต่หน้าฝนพุ้นพี่น้องคะ แต่บ่ได้ลงจักเทื่อ ก็เลยเอามาลงเนาะค่ะ นี่ล่ะค่ะ เป็นผลประกอบการของความขยัน พุ้นน่ะ เพิ่นได้ยางหลาย ยิ้มแป้นเลยหัวหน้าข้อย เบิ่งๆ มาเบิ่งกันจ้า บ่มีหม่องสิยัดแล้วค่ะ หาหม่องยัดก็บ่ได้ โตไปหนูจะเป็น 10 ล้อจ้า บุ้ย คันได้ใส่ 10 ล้อจะแม่นสิคักเนาะพี่น้องคะ พุ้นน่ะ มื้อนี้มีเด็กๆ มาซอยค่ะ จักสิว่าแมงขี้นากหรือขี้กระตือกดี ตัวหนึ่งอยู่ในรถพุ้นพี่น้อง สี่คน กับพ่อกับแม่เนาะจ้ะ อ้าว ยัดเข้าไปเฒ่า ยัดเข้าไป ยัดให้มันหมด บ่เบิดก็ต้องเอาให้หมดเนาะค่ะ นี่ล่ะจ้า ป่าเดียวค่ะ เป็นจั่งใด แรงงานความขยันเนาะค่ะ ขยันเข้าไป สู้เข้าไปจ้า เพื่อลูกเพื่อเต้า เพื่อปากเพื่อท้อง สู้ซอยกันเด้อพี่น้องจ้า สู้ไปนำกันจ้า สู้ๆ เด้อ